죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 잎새에 이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를. 날은 day죠. 무슨 날인가요? 죽는 날이죠. 죽는 날이라는 표현만 번역해 본다면 the day of death라고 할 수 있고요. 죽는 날까지라고 했으므로 until the day of death라고 할 수 있습니다. 그런데 누가 죽는 날인가요? 바로 화자, the narrator가 죽는 날이죠. 그러므로 until the day I die 라고 번역할 수 있습니다. 하늘은 물리적으로 the sky일 수도 있고요. 천상, heaven을 가리키는 말일 수도 있습니다. 우러르다 라는 동사는 무언가를 올려다 본다는 의미로 look up at something이 될 수도 있고 누군가를 본받는다는 의미로 look up toward someone 이라고 번역될 수 있습니다. 이 시에서는 하늘을 우러른다고 했으니까요. look up toward the sky or heaven 또는 더 나아가서 look up toward God 이라고 표현할 수도 있습니다. 부끄럼은 shame이고요. 점은 dot 또는 speck이라고 하는데요. 한 점 부끄럼이라고 한다면 a speck of shame이라고 할 수 있습니다. 한 점 부끄럼이 없다 라고 표현하려면 there's no speck of shame, I have no speck of shame이라고 할 수 있고요. 한점 부끄럼이 없기를 이라고 했으므로 한점 부끄럼이 없기를 바란다는 뜻이죠. 그래서 wish 또는 hope이라는 동사를 쓸 수 있습니다. 그러므로 첫 두 행을 종합해 보면 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를 Wishing to have no speck of shame toward heaven until the day I die 로 번역할 수 있습니다. 다음 행으로 넘어가 볼까요? 잎새에 이는 바람에도 나는 괴로워했다. 바람은 wind or breeze라고 할 수 있죠. 이는 바람이라고 했으니 바람이 일다 라는 의미의 blow라는 동사를 쓸 수 있습니다. 잎새는 leaf or leaves 이므로 잎새에 이는 바람은 the wind blowing through the leaves 라고 표현하실 수 있습니다. 무엇 무엇에 괴로워하다는 육체적, 정신적인 고통에 모두 사용되는 suffer 이라는 동사를 쓸 수 있고요. 또는 정신적인 고민에 주로 사용되는 agonize라는 동사도 사용하실 수 있습니다. suffer는 전치사 from, agonize는 over를 사용한다는 점 주지해 주세요. 그냥 괴로워하는 게 아니라 잎새에 이는 바람에도 괴로워한대요. 심지어 바람에 대해서까지 괴로워한다는 의미죠. 그러므로 even이라는 단어를 사용하여 suffer even from the wind, agonize even over the wind로 표현하실 수 있습니다. 이 두 행을 종합해 보면요. 잎새에 이는 바람에도 나는 괴로워했다. I have agonized even over the wind blowing through the leaves로 번역하실 수 있습니다. 다음 행으로 이어가 볼게요. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 노래하다는 sing이죠. 그런데 별을 노래한대요. 그래서 sing about stars라고 할 수 있고요. 별을 노래하는 마음. 마음은 heart라고도 할 수 있고 영혼이라는 의미로 soul이라고도 할 수 있잖아요. 그러니까 별을 노래하는 마음은 a heart that sings about stars or a soul singing about stars 라고 할 수 있습니다. 그리고 별을 노래하는 마음으로 라고 했으니까 with 라는 전치사를 사용하여 with a heart that sings about stars 라고 번역할 수 있고요. 죽다 라는 표현은 die의 의미니까 죽어가다는 to be dying 이라고 할 수 있습니다.
그리고 죽어가는 것은 여기서 죽어가는 생명들을 말하는 거죠. 그러므로 dying lives라고 번역할 수 있고요. 모든 죽어가는 것이므로 all the dying lives라고 할 수 있습니다. 사랑하다 라는 뜻의 동사는 물론 love고요. 사랑해야지 라고 앞으로의 의지를 나타내고 있으므로 I will love 라고 할 수 있습니다. 좀 더 강하게 표현하고 싶으시면 I must love 라고 하셔도 좋고요. 이 두 행을 종합하면 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. I will love all the dying lives with such a heart that sings about stars 라고 번역하실 수 있습니다. 다음 행으로 넘어가 볼게요. 그리고 나한테 주어진 길을 걸어가야겠다. 그리고는 물론 and고요. 나한테는 to me, 주어지는 주어지다 라는 피동사에서 나온 말이죠. to be given의 의미입니다. 길은 road 또는 path고요. 그러므로 나한테 주어진 길은 The path given to me or the road given to me 라고 할 수 있습니다. 걸어가야겠다 역시 사랑해야지처럼 의지와 결심의 의미가 담겨 있죠. I will walk, I shall walk, or I must walk 등으로 표현하실 수 있습니다. 정리해보면 그리고 나한테 주어진 길을 걸어가야겠다는 And I will continue to walk the path that has been given to me 라고 번역하실 수 있습니다. 이렇게 첫 번째 연이 마무리되었는데요. 원문과 번역문을 병행하여 낭독해 보겠습니다. 죽는 날까지 하늘을 우러러 한 점 부끄럼이 없기를 잎새에 이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. Wishing to have no speck of shame toward heaven until I die, I've agonized even over the wind blowing through the leaves. I will love all the dying lives with a heart that sings about stars and will continue to walk the path that has been given to me. 죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 Wishing to have no speck of shame toward heaven until I die. 잎새에 이는 바람에도 나는 괴로워했다. I've agonized even over the wind blowing through the leaves. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. I will love all the dying lives with the heart that sings about stars. 그리고 나한테 주어진 길을 걸어가야겠다. And I will continue to walk the path that has been given to me. 이제 서시의 마지막 연이자 마지막 행으로 넘어가 보겠습니다. 오늘 밤에도 별이 바람에 스치운다. 오늘 밤은 tonight이죠? 오늘 밤에도 라고 했으니 tonight too. 또는 오늘 밤 일어난 일을 기술한 뒤에 again tonight 이라고 하시면 됩니다. 스치우다는 동사 스치다에서 파생되었죠. 스치다는 영어로 to brush, to touch, or to graze 라고 할 수 있으므로 스치우다는 to be brushed or to be touched 라고 하시면 됩니다. 바람에 스치웠으니 to be brushed by the wind 라고 할 수 있고요. 별이 바람에 스치웠으니 stars are brushed by the wind 라고 하시면 됩니다. 그러므로 오늘 밤에도 별이 바람에 스치운다는 the stars are brushed by the wind again tonight 이라고 하시면 됩니다. 오늘 밤에도 별이 바람에 스치운다. The stars are brushed by the wind again tonight. 그럼 이제 원문과 번역문 전체를 낭독하며 마치도록 하겠습니다. 서시 윤동주 지음 죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 잎새에 이는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지.
그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. Prelude by Yoon Dong-joo. Wishing to have no speck of shame toward heaven until I die, I've agonized even over the wind blowing through the leaves. I will love all the dying lives with a heart that sings about stars, and will continue to walk the path that has been given to me. The stars are again brushed by the wind tonight.